อาตนาโดนิณท้องงายางาเสร็จสิ้นนี้ข้อจะได้กระทำตัวอย่างคนเสร็จชาวคุณนี้ว่าจะลาบีทเวสจักคารอนิณท้องสลิกุณิสงฆ์ละจะเสร็จได้ยังนี้มาเลยได้ในตาจีบิวนิมิวเนอองชันนายว่าธรรมะทหารยาตาตนาเซนตาธรรมะระดีมหาธรรมะตบะธรรมะโยจานุจีดุนสิ้นจิบะพิลุอัติ แต่ว่าจะขารอนี่ทุกธรรมะจะเป็นเหมือนไหนยังก็มีกุศลตัวเอาดาวดาวพี่พี่เตยแต่มีเลนละพี่เชยมีพี่สงเชยมีดาสุรุกะแต่มีเลมีพี่สงเชยต้องเนี่ยพี่มวยเนี่ยพี่เชยอามาเดียกุตุพี่เชยนอนอะไรก็มาเลมีมหาใหญ่เตะอุโมงค์ดอชโจมีมีดาสุ มาเลี้ยงมหามยันติอุเวมบุตรวิ่งไข่มีดาสุมาเลี้ยงมหามยันติอุยงสุยตัวมุตนาอมีดาสุเนี่ยธรรมดาญาติธรรมเสด็จมีเกณฑ์จดเดียร์มุทาวิโกเดซะมาเข็นเทมีธรรมตุขะเกหามีดาสุเนี่ยธรรมดาญาติธรรมเสด็จกุโมโสทง ธรรมะไม่สวยจะสู้รู้อีอเมตตาดานะธรรมะดานะอภิชฌ์ข้อจะอัตโต้ยาบุรายบวชเนวาสุลาบีเนอเมตยาจาวเตยาดีตนาโดที่นี้ญาติบัตเวียนข้านาโกสิบองค์นั้นเห็นสนามยาพิยาอิมหากรุณาโกโกอายุบิวกาติจูเพศโสอัตโต วันนั้นพระนามอดีตกัทถาวุยสุปุโสจิมพิสัตย์ยายาโยกับกอดีฮิบิยะเบมียังกาลังกรุณโดดิจกรานิเครังกโดโลกาหิตายานาโทนโมมากรุณิกาตตาตาโยนาโทวินิยะยาสวาตเดวาอิ ฉันนาสีกว่าลูลาดองดากงบองคาเดพีนาธามีญาจินสนมยาพยาดีกับบกดีฮิบิกรีกับบยีด้วยติจารุพีนอเลอาเบมียาเยด้วยดังดาพบยาจิงหามสวรรค์ในมาโดกาลังเลียดินเชยดินีกับบชีจารุกาลบัลโล โลกาหิดายาตัดดาโลกาอิจูสีวะโลกาอดีตโลกาณีโอซาอัตเตชเลเองกามิดาจิมาตมีตานินเดทาสนิสุญญีหุเจดีทาเวงาเดสุลงเขยโนมุโรโกกรณ์ดอบยาพิยันยิตันจูโกอาตุดอมุยาดิพิเว เคเรนเลชิมยันโลอัตตะสงเลยันนโลเสวังกุโรอิเปมันยันโลกระดอบว่าดันนันจิงพัมยาสวาโยดมุเกยะชาลีบีมหากรุณีกัตตันตเดวามยาเยวัตตาเกตุตนาชิกเกมากรุณาเซมจิโดมุโดตัตตานาตัตตวินิยามยาสวาตัตตวาอิ ฉันนาสีบาลูลาดองดากงบองคาเดพีนาธามีญาทูสินอมยาพยาอานโมยุติเบียงเบียงมังโกลิโอวิกรอยูจูสิโคจินดีอาจุเบเวดูเซนสิเมตุพิบาสีเดดี ยาบูรายบวชเนี่ยวาสุลาบีอมัตเตยาทีนี้ยามาเปียกเรียยาวาสุลาบีเนี่ยจ่ายเอาหนาละไอ้ที่วาสุลาบีเนี่ยฮะตรงนี้เนี่ยในบ้านเราชอบเช่าอย่างจังอ่ะที่วาสุลาบีเนี่ยมา ยาบุรายบวชเนี่ยสัสสัปปิโกทุชาเรพิสินีฮะเลี้ยงโยจงเอเรสุรามาด่านายุจาวว่าจะลาบีเนี่ยยาวได้ยาวได้ยาบุรายบวชเนี่ยเป็นลูกสัสสันนี่เรสุรามปุระโอโกโกยงจีอาโกจาเร
ဘုရားဘာသာဝင်သူတော်စင်နေဦးနေနဲ့ကုသိုလ်တရားဖြစ်ပွားစိန်သောကတိတရားကိုမတန်းနာယူချဖို့ပေါ့ဒါကြောင့်မြတ်ဗုဒ္ဓရဲ့ဘဝနဲ့ဝါဇုလာပြီနေအမတ်တရားလို့ဝါဇုလာဆိုတာကိုအိန္ဒိယနိုင်ငံအသုံးပြုခဲ့တဲ့စကားလုံးနဲ့ပြောလို့ရှိရင် อาตันละလို့ခေါ်တယ်ကဆုံလာကြတော့ဝေစာခဒါကြောင့်ခဆိုတာကိုပြည်ပြင်းပြင်းမဆိုဘဲနဲ့ဝေဆတ်ဆိုပြီးတော့ကဆုံလာပြီကိုတော့ဝေဆတ်ဆိုပြီးတော့တော်တော်များများသိနေကြကဘာမှာလဲဒီအသုံးကိုသုံးနေတကယ်2000ကြီးက United Nation လို့ဆိုတော့ကဘာကုလသမဂ္ဂမှာမြတ်ဗုဒ္ဓရဲ့အမတ်တရားနေရုနေမြတ်ဖြစ်တာဖြစ်တော့ကြောင့်ဝေစတ်တေးကိုခေစတ်တဲ့ဟောလီဒေးဖြစ်သတ်မှတ်ကျင်ညာခဲ့တာဘုရားဘာသာနိုင်ငံနေကဆုံလာပြီနေဆိုအမတ်တရားမြတ်ဗုဒ္ဓရဲ့ဘဝနဲ့ဆက်စပ်နေတဲ့နေ့အဖြစ်မှတ်သားကြပြီးတော့ ဟောလီဒေးဖြစ်တကဘာလုံးကအတိမပြုတဲ့နေ့ဖြစ်သွားတယ်အဲ့တော့စဉ်းစားကြည့်မယ်ဆိုရင်မြတ်စွာဘုရားရဲ့ဒီမွေးနေ့လို့ပဲပြောထူးခြားတဲ့ဝေဆတ်လို့ခေါ်တဲ့ကဆုံလာပြီနေ့ဟာတကယ်2000ကျော်မှတကဘာလုံးကနေပြီးဟောလီဒေးဖြစ်သတ်မှတ်ခြင်းခံရတယ်ဆိုတဲ့အဓိပ္ပာယ်ရမနမနောက်ချသွားတယ် လို့ပြောအခုဝါဇုလာပြီနေ့ဆိုတာလေမြန်မာနိုင်ငံရဲ့ပြန်တန်းနေမှာဆိုလို့ရှိရင်ဝါဇုလာပြီနေ့ဟာဂေဇက်တက်ဟောလီဒေးပဲရုံးရက်အားရနေ့တစ်ခုဖြစ်သတ်မှတ်ထားတာအဲ့ဒီဝါဇုလာပြီနေ့ဟာလေမြတ်ဗုဒ္ဓရဲ့ဘဝနဲ့ပတ်သက်ပြီးတော့ဆက်ဆက်လို့ကြုံတွေ့ရတဲ့အဖြစ်ပြက်က 4ချိန်တောင်မှကြုံခဲ့ရတယ်။မြတ်စွာဘုရားနဲ့ပွားသက်ပြီးတော့၄ကဆုံလာပြီကိုမြတ်စွာဘုရားရဲ့လက်ရှိဘဝနဲ့ပြောမယ်ဆိုရင်3ကတန်တရာဘဝပါထည့်ပြောမယ်ဆိုရင်4ကဆုံလာပြီနေရဗျာဒိတ်တော်ခံဖွာပွင့်စမ်းလို့ဆိုတဲ့ ဒီပင်ကရာမြတ်စွာဘုရားတန်ခါဗျာဒိတ်တော်ခံရတာလဲကဆုံလာပြီနေပဲဖွားတော်မူတာလဲကဆုံလာပြီနေပဲဖရာဖြစ်သူရောက်တာလဲကဆုံလာပြီနေပဲပြိဋိဘံဆန်းတာလဲကဆုံလာပြီနေပဲလို့သို့တော့အင်္ဂလိပ်လိုရေးသားတဲ့စာအုပ်တွေထဲမှာတော့ 3 times sacred day လို့၃ချိန်ပဲရေးသားလေးရှိကြဗျာဒိတ်တော်ခံကိုတိတာဘုရားမှာနဲတယ်ပေါ့ 3ချိန်ပဲရသော်ဘုရားဘဝနဲ့လက်ရှိဘဝနဲ့ပြောမယ်ဆိုရင်3ချိန်လို့ပြောတယ်ဒီဝါဇုလာပြီနေကြတော့3ချိန်မကဘူး4ချိန်ရသော်ဘုရားဘဝနဲ့ဆက်ဆက်တဲ့ထူးခြားတဲ့ဖြစ်စဉ်တွေမှတ်တမ်းတင်ရမှာဖြစ်တယ်ပေါ့ဒါကြောင့်မို့ဝါဇုလာပြီနေရောက်တန်းရောက်တန်းအဲ့ဒီ၄မြို့တဲက လေးမျိုးတဲကဓမ္မစကြာအခါတော်နေ့ဖြစ်တာလင်းလူသည်များပြီးတော့နေကြတယ်။ကျန်တာတွေတင်မြုပ်ပြီးတော့နေတယ်။အဲ့တော့ဓမ္မစကြာအခါတော်နေ့ဆိုတာအဖြစ်ဖြစ်၄ခုတဲကတစ်ခုမြတ်တာဖြစ်တယ်ပေါ့။အားလုံးမြတ်စွာဘုရားဘဝနဲ့ဆက်ဆက်ပြီးတော့ပြောမယ်ဆိုရင်၄ခါလို့အဲ့ဒီ၄ခါကိုမှတ်သားကြပါဘုရားဝန္တာထက်ကထာမှာ လေးကပြုံကျုံအောင်နဲ့ပတ်သက်ပြီးတော့ဘလူရေးသားမှတ်တမ်းတင်ထားတော့ဆိုမဟာပုရိသောပါဏဥတ္တရာတန်လနက္ခတေနေဝမတုကုတ်စိန်ဩကမတိတဲ့ဥတ္တရာတန်လဆိုတာဝါဇုလာပြိနေကိုအာတန်လနက္ခအာတန်လဆိုတဲ့လာရည်ရဲ့နာမည်ကနက္ခနာမည်ကြီးပဲကုန်လုံးကောင်းကင်ကနက္ခနဲ့ လာပြီဝန်တို့ရှင်တွဲပြီးတော့ထွက်ပေါ်လာတဲ့အမှတ်သားနဲ့လာတွေကို
Piring jangan ni mah kosulah kita. Tanya aku lari yang nama ha. Nekhanet dua biru kore. Yang mari jaro. Yang mai kali nama ro erlu kora mahupu. No. Tegu sura ni tegu re lamu kora netuare. Takulu kaja. Nampak jaro piaulu elah. Ataku piaulu taku ani tegulu dulu. Erlu piaulu ekoh muri bo. Wasu sura jaro tangari wasu re lamu kore debe jare. Wakang sura jaro kang sura ga. Umu kang ne kang miu piaulu mu. Tua. Tangkang sura hamil. Tangkang sura nyaya bahu cing ubiara be. Elajar le cing. Kua le wakang sura biola de kajar. Tunglar le madua. Elengam jare lalu dilu solura bo no. Yo kini kim yama di maro wasula biju dia ni ma wasula pse doja. Wasula zan dia ni bahu di dreja. La elengam jare lu biolum yau. Tudo ini ya. ทุนนั้นเสร็จแล้วอย่าเปรียบว่าสิว่าสู้ว่ากองตอนเดินเดินจุดลุดีดูชีเรตเทมเฮ้ตัวเล็บหูจ้าเลยปอเอร่าจะมาลุว่ากองล่างกูว่าเย่เล็กกองจ้าลุว่ากองลุขอลาบุญยาเลยปอชีเรื่องว่ารอว่ากองลุขอลาบุญชีเรื่องว่าว่ากองล่างกูนังกาล่าลุเลตเอาเนี่ยที่จะไม่สัจจานิเดียกู ก็มองคือปัจจุบันเล็ตเล่าปัจจุบันเล็ตเอ็มรับปุ่งรามอยู่มานั่นเราเมนูอะกูเวเรเซียร์เราอุบุยีเรนิดเดียวเอริเซียร์เราอุบุยีเรนิดเดียวเรามานี่ก็มาพับยาทารุสโรสิทำไมสัญญาเนี่ยเดียวส่งมาเป็นนี่เป็นยังมาดูบีเรสุราอุมาดันเดนดาร์เรทเม ตาวันนี้นังกาลาในลูกอะไรยีทานเนาะนังกาลาหูยีระมาดีเรื่องดูว่าสาธุอาบีนังกาลาเราไม่เอาหลับหูนั่นเนี่ยกาลาลูกตัวเปลี่ยนมาบูนังกาสุระที่ว่ากองบุญยอดเนาะมาดีเรื่องดูว่าเลยเด็กก็ตัวเราปีนั่นเราไม่เป็นลาบหูนั่นเนี่ยกาลาไปพิพาลีไปสูบอยู่เนี่ยตัวเทเนี่ยตัวเทเนี่ยก็จะ ลาโมหุดเอาไว้เนี่ยมันเนี่ยไปเชิดตัวเนี่ยแล้วเรื่องโมหุตาวันนั้นสุนงวางกองละชิมยามาวัวอะไรนังกาลาดูดิลูกวาสุลาจารอประมาณสี่องค์ขอเนื้อดาลาดูขอเลยเนื้อดาลาดูขอเลยถ้าตีเดียบจะเปลี่ยนเนาะขอเรียนเปลี่ยนตัวเราคือนี่คือดูดิพงศ์ยาคือนี่คือดูดามโมหุเราคือนี่คือดูดิอาดาริได้ไม่ดีจารอหุ เนาะหน่วยการหน่วยดาราหรือคอร์หน่วยดาราหรือนังกาลาหรือที่เราขอแล้วขอเรียกเปลี่ยนเลยล่ะเปลี่ยนเลยมือดีสิเลยถ้าจะว่าเชื่อว่าเป็นลูกคอร์เรสุราเลยที่เดินตีได้เด็กบอกจะมาลืมอยู่ดีที่เปียกเรียนเนี่ยปัตเตอร์บีโรนาดีฮะเชื่อขอเรียกเปลี่ยนส่งบีโรตัวเลยแต่การเรียนด้วยสิ่งไหนนี่เด็กบอก เออดีมาปาลีบาดานเนี่ยขอเรียกเขาจ้ารออาตันลาสุราวาสุลาลูดิลูกขอเรียกพอไปดูอาตันลาลูวาสุลาลูขอเรียกร้องสอกองอินเนคกะอาตันลีสุรเนคชิดเอรินเนคันเนี่ยลาบีวันยาเชนด้วยวิโรทเปอลาราพิโดจาววาสุลาลูอาตันลาลูดิลูกขอ เอร่ากูดีหัวหน้างามารอดีลาหูขอเรียกอาสลาดูดีลูกขอเรียกนี่อันนั้นนี่เรียกว่าอาสลาอาสลาหูเป็นอาสลาหูสุระดูอันนั้นด้วยเนี่ยเอร่าเนคขยันนั่นเมรีเนี่ยดูเอเนียนเนี่ยงาดีลูกปีดว่าเอร่าจะมุดีอันนั้นเนคขันเนี่ยสัสบีโร่พยายามลองหา เมื่อวานเนี่ยมาตันดีข้าระฮอริวาสุลาบีเนี่ยเป็นสุรเมื่อวานเนี่ยตันดีข้าระเลยสุรตันดีมาข้าเก่งเป็นมาสีระรงลุมีเมื่อสุรเช่นตัวดีดันนับพีมา
เตดะเกตุนัตตะบวชสิเนี่ยเลยไอ้นี่มาเวนัตเตเสลุนัตติกะนัตติปิมาริกะไหว้วนต้อมบ่หมู่จังนัตเตเสลุปารมีปี่นี่เลยพญาหลองหาเมรวันเนี่ยกูตันนี่ค้าเลยลาคุณว่าสุลาบีนี่เว้ยผิดนี่เลยป้อถ้าเมษอพญาเนี่ยบวชเนี่ยปรมาสงสัสสัส อันนั้นคือว่าเราปารุสัยมหาบินิกมันนะพยานเราเนาะฮะตั้งวิกายาบีโรนั่นวันนี้ทั้งความบีดอทเทตัวละเอร่าเลยเว้ยวาสุลาบีเนียจีมาดอทเทตหาเลยอ๋อฮอริเนียตะเข้ามาดอทเทตเลยพยานเราดอทเทตเนียเลยดอทเทตเล่าฮะเลยเว้ยวาสุลาบีเนียเว้ยพิเศษบ่ถ้าดูดีอะ ตัดดีอาจารย์ธรรมสัจจะฮอดาวาสุลาบีนี่เว้ยอีดีเป็นนามิกราอุดมัตเวสัจจะเดียฮอบโยเกเรฮาริวาสุลาบีนี่เว้ยแล้วเด็กก็อะไรบ้างรู้สึกพยายามเชื่อคนว่ามีอดเฉยมายิ่งมีสุนตะกูบยาดีอาพยาบีโรตาวรินทานับจีจ้าตัวร้านเลยเว้ยวาสุลาบีนี่เว้ยวิรมาเดียฮอบุ ดาวนินทานับจีจ้าวาสุลาบีนี่เว้ยเอร้องวาสุลาบีนี่ฮะแล้วเนาะบอกว่ามีเกี่ยวกันเนี่ยมาตั้งในตีจีโตทเวชินทเวสัจจะเดียฮอบโยจินพยายามจะรู้คนว่ามีอย่างมาตะกูบยาดีฮะกูพยายามดาวนินทานับจีจ้าวเอาเชิญสุดเลยทุกชาติพิเศษนี่ฮะ ที่จะยึดให้มาพิปอลังเกเรลแต่จะว่าสุลาบีนี่ฮะเป็นสัจจะคารอนีเรมกาบูเนาะเมื่อวันตันตันดีดีเรคารอนีเลพิเดตัวเทเดคารอนีเลพิเดเนาะแล้วเด็กก็รู้ตะกูบยาดีฮะพี่อาบีโรดาวนินทานับจีจวนอมูเรคารอนีเลพิเดที่รู้สุราบ่เนาะ ไอ้เด็กอ่ะอมัตย์ยาพิเศษน้องอ่ะตรีข้าเรื่อยมาพิปอลาเรื่อยนี่ท่าเรื่อยไอ้เรื่องเนี่ยบารีพิบยังแค่เดลเลยสุราสับปีจังก็มามาตันเต็นทาราชีเมรอมมายา ตัวดอร์นามินีเนี่ยเมโรมายาดูกันอีกทีหรอพยานเราไม่พอแล้วแล้วมายาดีวีลูกคนเนี่ยพยานเมโรจีฮะที่เสียจดได้ยังไม่พอพยานตันนี้ข้าเรื่อยมาในเดือนที่นั่นเนี่ยดีดีเงี้ยเงี้ยสิบปีหรอยินเจ็ดเดือนอยู่ยาวไปอารมณ์ขมามีรับเจอเลยค่ะ พี่อาลองตันนี่ข้าเร่เมรอยี่เอเยียเปเชนุสงห้าสิบห้าเนี่ยเด็ดเนาะห้าสิบห้าเนี่ยยามารีก็รอกูแต่ลิซเซสุดตัวส่งเนี่ยลูกพี่จ้าเลยเนาะเอร์อพี่อาลองเมรอยี่ห้าห้าสิบห้าเนี่ยมาแต่อุริโดตาพีเดพี่อาลองกูยากเนาะเออดีว่าสุลามีนี่มา ทุชาเนี่ยพิบเจ็ดพิบเจ็ดแต่งาเสร็จสุดแล้วมันจะมาตีเงยบีโร่ยินเจ็ดเลยอายุเพี้ยนละตีเงยเนี่ยยินเจ็ดอดีตปัญญาเลยลองเทียบเนี่ยว่าสุลาบีนี่ไม่ยอมแข่งกันเลยก็แต่เรื่องดีลาเรื่องสาวดีบีโร่เอริกเข็ดได้ด่ายาบอกพยายามมาเปลี่ยนดีโร่แต่ว่าถ้าวิปัสสนาสุนารีโร่เจนไหนนะไม่พบ ตัวเราคุ้นชินดีละอุโบสถนาฬิบาลีอะไรสิ่งอะไรเช่นตัวเราเจนี่เขาเปลี่ยนใจยังเมื่อวันนี้ลาวีเนี่ยมาอุโบสถที่อุโบสถเนี่ยเลี้ยท่าพยายามไปมาปอร์มเขาฟูนะแต่จะบอกเอริอุโบสถเรียนสาวดีปีโรเอียเวเอเซเดค่ะ ยะตะเขาจอตัวบีเป
ปิสิมายานุขอเรนเอาไปยาวละเดเฉยมาเลี้ยงอายุเฉยมาเอ็มแม่แม่เดเอ็มแม่แม่เดสุดเลยฮะเอ็มพี่อ่อนนี่รู้แม่ทำหอบผู้โน่นี่รู้เลยแม่ทำหอบผู้พอเว้นสิเนี่ยเอ็มแม่แม่แม่ผู้โน่จะเว็บพี่อ่อนจะเว็บไอจะเว็บโน่จะเว็บลูกขอเรนพอเว้นเพื่อไล่วิธีเพื่อไล่นักขุสัจจาลีมา ไอ้หมอจ่าในวิสัยไอ้แม่แม่แม่ผู้เนาะพักกันเนี่ยโน้เรศวิเวลูอัติเดอโนมิโอมหาผู้แต่จะมุสับิจังห์มาเป็นลูกสาวสุกับปีไม่ได้เพราะกับปีกับปีไม่ได้กับปีไม่ได้ปริยดาสกับปีสุราเมียวไม่ได้สุราง่ายดาเมียวง่ายตลอดเมียวสุรา ที่เป็นมนีเรกของสูพักแค่เนี่ยไอ้เบี้ยวอะไรพักแค่เนี่ยโน้ไล่ที่เราได้แบบมีอุศลเนาะไอ้เรื่องโน้ไล่ไอ้ไล่โน้ไล่เบี้ยวไล่สุดเลยเฉยเลยมาโน้ไล่เดเฉยเลยมาขันซาบูระดีเสียเทมาเว้นละตัวบุตรเทียมเมียวนี่ได้ยินไม่ดีหรือว่ามีอะไรไอ้แม่ดีแม่ละแล้วไอ้แม่แม่เดินสุดละไอ้แม่เนี่ยเป็นเดลล่าลูกชิ้นเนาะ เจ้าเนี่ยพี่ว่าไม่สวยเอ็มแม่แม่ถ้าเจ้าเลี้ยงมิวสิจะมาเยี่ยงเลยแม่แต่แม่จะก็ว่าแม่ขนาดกว่าเอริมยานี่เลยอบูริมยานี่เลยลีริมยานี่เลยสวาสดิ์คู่แต่ลีบารีฮะมันยิ้มยาวเพียงเอริมยานี่วิสัยเชื่อชัวร์เลยลูกบารุเอ็มแม่แม่เชื่อชัวร์นี่เลยลูกเอ็มแม่แม่ชีเรกูนี่อะไรเอ็มแม่แม่ ลีเรียนี่เนาะกองเงินพี่อะไรดูว่ารู้เอ็มแม่แม่แต่ลีเรียตัววานเนี่ยนิสัตย์เอาไหมมีอะไรบ้างเนาะไอ้เรื่องเสียขันธ์มูรินเนี่ยเจ้าเสียขันธ์มูรินเนี่ยตรวจสอบไปแล้วพี่คนเนี่ยเอ็มแม่พี่ปอล่ะไอ้เราถ้าดูข้อบ้าดูข้อถ้าลีมันยิ้มยิ้มพี่เด็กเข้ามาเลยไม่ได้เลยไอ้เรื่องเอ็มแม่เยอะรู้สักการ์ดอาว่ามันชูจะมาเยี่ยมเนี่ยเด็กเอ็มแม่ไม่รู้ จูบีเรหามิวมโหฬารแล้วถ้ากูจะรับบารมีอันนี้บูดาบูบาเนี่ยนี่เลยก็ด้วยเจ้านารู้คนนี้ก็ด้วยเจ้านารู้ถ้าข้ารู้ว่าเจ้าไงรายสิเสียที่มาสวยนี่เลยจงด้วยมือเลยด้วยเจ้าเนี่ยสวยไปหรอพี่คนนี้พี่คนนี้อะไรเรียกอภัยสารเรียกพี่ไปหรอที่ยามีอย่างเช่นอะไรเอร่าจะรอจงมือเราด้วยสวยไปหรอไม่ได้ลูกคอเลย เอร่าเลยจูบีปามามชิบแล้วถ้าคุณจะรับบารมีกูรู้แล้วเนี่ยนับเชื่อสิไม่รู้แล้วเนี่ยนับเชื่อสิกูเนี่ยนิสัยนี่เลยนักอะแต่ข้าจะเลยนับย้อนอะไรกูไม่รู้เนี่ยนักจะชาวต้นเลยเนาะนักก็กูมาจันรู้มาละเนเน่เวชาจันรู้ว่ามีอะไรเอร่าเลยชาวต้นรู้ไม่ทำอยู่เลยสิระเด็ด เอร่าจารอมันมหัศจรรย์เลยเด็กข้าราชการนักการตีเบลูมาเด็กข้ามันเนี่ยมันมาเนี่ยข้ามันมือเลยเอร่าจารหัวหน้าส่งนี่คือจารอบารุพี่ปอลามะเชนี่เด็กคู่อายุปีอะไรอันนี้เนี่ยจุดเด่นบีรอพี่ปอลาเลยปอบานนั่งไม่ลูกคอเลยเสียบีนั่งไม่นี่เนี่ยไม่ได้เลยเอร่าจารอมันเนี่ยมันได้เลยอากูพี่อาลอง เมื่อไรมาอย่าที่วิญญาณไอ้เสียงอันนี้วิโรนั่นเนี่ยมันเล่นเองมาไอ้แม่มีแม่เปล่ามีแม่เดินลงสวนตัวไอ้เสียงนี่เรื่องใช่ไหมไอ้ยาลิบยันนั่งก็วัววัววัวเนี่ยนั่นไม่ยี่เลี้ยวก็ยาวนะเช้าลาวิโรตัวไอ้นี่เรื่องตลอดยี่เนี่ยว่าท่านอยู่ตัวจ้าฮิโมดาต้องไม่กูมาอยู่ตัวจ้าไอ้แม่เทมันเนาะมาอยู่ตัววิโร ฮิโมดาเรียงวีรานาเจ้าแหล่งกูจีตัววิ่งเว้นแต่ละเล่นเนี่ยลอนลาบาร์เจ้าแหล่งกูจีเดมาตัวกูอะไรนามาชาทาร์เอ็นอดะเสียไอ้ยี่เป็กกูมาอยู่ตัวจ้ามาอยู่ตัววิโรตัวว่าอะไรลูกมาบีชาทาร์เฉยมานับเป็นยี่เลี้ยวเย่นับเป็นเด็กนับเป็นยี่เด็กบ่นับเป็นยี่เด็กไอ้มายาวลาจ้า ชาวลาวีโรนัตมีเรียกอนุราเยไอนี่เรียมาเยไอเนี่ยมา
tu ye chu pi ja a ai mae ka le cha cha na na mae ni da no tu ye chu pi ya lo nan da ri lein chan pi lo ye chu pi a le lo ye chu pi lo ta lon maw ma pyan tai de pyan tai pi lo khona ngwe dong lai ku ji de ma ma yu twa ja pi ai ti ma tha a ri chei ma yin mon da ngwe dong ni paw ma jet sa ni de sin myu ro ji de kaw sin myu ro ji la nei da mya ไอ้เสมียวจีก็ตอนนี้เส้นพี่รอดพี่พี่ลาบีไอ้ไลน์กูจีได้เว้นลาเว้นลาพี่รอดเมื่อวันนี้ไอ้เนี่ยเดินตลอดกูต้องแบบไปไล่เลยอย่างนี้ต้องแบบพี่รอดเส้นนี้อ่ะสิ่งที่เนี่ยเป็นกูตกปีเมื่อวันนี้เนี่ยน้ำมันนี่เนี่ยเมื่อวันนี้เนี่ยดีวันไปเลยอย่างไปกันเลยพี่รอดนามาวีเนี่ยที่บีโร่พลาวมีอาอิสระจีพีนี่อยู่ในรามดิวเอรีวันนี้กูเข้าบีโร่เว้นตัวเลยสุดเลยไอ้แม่เพ่สมิโรจีก็เมโรจีวันนี้กูเว้นตัวเลยสุดเลยไอ้แม่เพ่อ๋อสิ่งแท้ก็ไม่ได้บอกสิ่งนี้ก็เป็นเรื่องเว้นหายมาโร่ตัวเราไอ้แม่เท่ามาเรื่องลูกจงวะพูดยืนรู้เส้นยืมมาแม่ผู้เส้นแม่ยืดยืมมาแม่แล้วแม่เองเลยโดนเจ้าเสียก่อนเลยก่อนหน้ามาแม่ผู้เออเรื่องว่าจะรับวินิจฉัยมาเออเรื่องไอ้แม่แม่ไล่เด็กเชิงลีเนี่ยผ่านตัวใจใส่เนื้อหุ่นสูเรื่องโอ้โตดีนะนับยี่มาป้าวยินเนี่ยยาวนี่เลยตีดังเกิดดูหน้าตาอาจารย์นี่ก็วายบีโร่นาบาชาวายองค์นี่จ้ะรู้สูรู้สิตีกันนี่ใช่ไหมวายบีโร่นี่จ้าตัวนี้มาบอกเอรินั่งกันเลยพบวันไม่ได้พิจารบีโร่นับว่ากันนั่นแต่สี่ลูกสุดเดียวไม่ใช่ไหมบ้าอุ้ยเนี่ยมาอารมณ์กันวายบีโร่อาเป็นนี่จ้าเลยใช่ไหมบ้าแต่ดังเหตุนั้นแล้วพิจารณาสุดที่สิ่งเลี้ยงใจคู่ที่เอเมเมต้าเอเมเมต้าเนี่ยด้านเนี่ยตัวใจใส่สมิโรจิกะวันนี้มาวันตัวอะไรสุราเอเมเมไลด์เอรันเนี่ยโนล่าละโนล่าเนาะตัวโนล่าไม่ยิ่งกูไม่ได้จ้าเนาะจูจังพิจารณาพี่ยิ่งกับปงนารีชาวเส้นเลี้ยวเส้นขวานเลยเป็นจวนจินในปูนาริวเส้นขอไลบีเอ็มแม่เย่จูบิกพักใครนะบอกเนาะจ้าจันนันปูนาริเลวซาลาบาซาวบีโรเส้นดซาริเนี่ยพี่พี่ส่งส่งพี่ยี่ขอเรศกงลงยาวลาจับไปเอ็มแม่จังพี่อบยาพี่อบยาเรียกข้าจารอปูนาริอ่ะเป็นจังอันเนี่ยนี่นายบีโรเสมียี่เด็เช่นนี้ที่มีเบียเขาหนีมาแต่ตอนนี้ดีเจไม่พิบาร์เลยตอนนี้ดีได้ปกติเลยแต่มาปกติไม่พูดโลกมาทุ่มยาส่งปกติพิมลูกว่ามันในเมื่อส่วนสัจจวิริไม่พิบีร์หรอกตัวทุ่มเมื่อส่วนยิ่งพยายามไม่ปกติอยู่แต่ก็รู้เลยพยายามพูดอย่าปกติตีจานเลยสุดเลยจ้าตัวเราเองเป็นจังหวะอย่างฮอร์เป็นอาจารย์เนี่ยทำให้เป็นเสียริกาเต็มมันลาวลาลุแล้วลุตีระรงลุไม่เสียชีที่เป็นอาจารย์เนี่ยเส้นลาเต็มลาเรศระปัจจุบันสาวีเป็นอาจารย์เนี่ยเยลาลุที่จะมังกรมุริศระเลยลุสที่ยัติเสียพี่รินจันเองก็ทราบอยู่ว่ายัตติอ่ะชื่ออะไรเอริยัตติเนี่ยฮะแต่ว่าท่านจินเซนเนี่ยคือจินบีโร่ที่ภาษากูเป็นยังยามีอ้อมเยี่ยมเยี่ยมสวาอาไม่ได้มาเทมยันเดแต่มาลีสวาอาเรนที่ลูกพี่พาไอ้แม่ที่ไอ้แม่กับลูกจูถ้าลูกยังทำเช่นเดียสุราเรนดูยังปมันที่ลูกสูรุ่งเป็นลูกจูเป็นแม่สุราเรนตัวเราก็ถ้าพ่อแม่สอบยาก็ขอเบี้ยวเรื่องการจะมาเรียนเนี่ย
ตรุเมียนเนี่ยเทวาสกุอเวญญีเนี่ยลูกเรียกผิดๆนี่แหละเฉินนี่ดิป้องสับพี่แล้วฮอสรันนี่กูเยถาแกล่ะเนาะเบลุไอ้แม่ๆเองเบลุผิดมั้ยโดมโหเนาะเบลุยกละกนาชื่อได้ปู่กูอ่ะเบลุผิดเลยสุราพี่เรียนฮอสรันนี่พี่เรียนจันนี่กูตีติฉาๆเยถาแกล่ะผิดแกล่ะถ้าจังโหยันยียันฮอดิโลไม่เข้าผู้พี่ล่ะจันนี่มาไข่มาเลย อากูเกจ้าดังเลยเนี่ยจวดดาเราไม่ยอมรับผู้เอร่าเราขนาดนี้เนาะถ้าเล่ชีกันเราเอรีจันนี่กันนี่บีเราลาเรหาเรกูชีกันบีเราอย่ามาลุยถ้าเนี่ยพี่เรียนฮอสแลนด์นี่สวาสีละเอ็นยาลาเรจังกันนี่กันนี่จีบีเราฮอจัดมียาดูดูสวาเอร่าจะมาลุยเวลาจันนี่ตัดเด็ดพี่มันน่าดีกันนี่ฮอจัดเร โอเคทุกปีพี่อาจีเนี่ยตัวเราหน้าเวียนยี่รู้ว่ามีวันตัดเสร็จเดี๋ยวแต่อยู่ในยาลามะตาเยรนาทรงอะไรสักวันตัดเสียเสร็จแล้วเนาะเออแล้วดูที่ลูกเสียเปียจงเอร่าฮาเลยเว้ยว่าสุลาบีนี่ตัดเสร็จเด็ดที่ว่าสุลาบีนี่ขาดมั้ยเออทุกชาติเดียบาริเสร็จเดียวพี่อาลองตันนี่ข้าระ คนนั้นไอ้แม่เนี่ยตรีข้าล่ะดาริมเชิดล่ะลูกสาวได้ใจสั่งใจยี่อ่ะมีพี่อาจี้ยังวันนี้กูเสียมีรอยยี่อะไรเว้ยเลยอย่างนั่นดาวงูเข้าไปดอกอัดเรื่องเลยเว้นไล่ย้อนพับเพียดตัวรู้สึกงั้นเลยยี่เต้าหีตัวเชิงไก่เชิงไก่เอรีเชิงนี่มางั้นเลยยังเล่าด่าที่ตาลีจะคู่เรื่องเล่าด่ามาบู สัจจวัลล์จะคู่เรื่องเล่าด่ามาบุสัจจวัลล์จะต้องเที่ยวเล่าเด้ออ๋อคุณลูกกบ้าจูจีบ้างจะต้องเล่าดิลูกพี่ออกมาบอกเขาไงมาชี้นี่เด้ออาจจะแปลนเนี่ยบอกคุกเข่าลูกพี่รู้ใช่ไหมอาจจะแปลนเนี่ยกบ้าจูจีจะต้องฮะจะพี่ให้เนี่ยอะไรใช่ไหมเล่าต่อแต่เอ็มดันทุสันเนี่ยใช่ไหมจะคู่นี้เนี่ย พี่บอกนะงั้นเรียนต้องตัวอะไรใช่ไหมที่ทุรุชาจารีอะต้องเส้นเนี่ยมีอะไรมาที่อเมริกาพี่บอกตัวตรีทามีเรื่องลุเลชิเมตรีมาทามีเรื่องลุเลชิเมตรีข้าเรื่องเชิงเลยมาพี่เปียตัวอะไรพี่เปียดีกันไม่ได้มาทุสันนะไม่ได้มาทุสันอะไรพี่เด้อเอาไปอะไรจีบพี่เด้อสัจจวัลล์จะต้องยี่ จะต้องลงอ่ะมองไม่เหมือนเดิมเนี่ยอะไรใช่ไหมเล่นตัวอะไรเล่นเล่นเช่นยังยิบเช่นตัวอะไรแต่นั่นมันดีนั่นมันนี่จ้ารอเมื่อสิ่งเหมือนเนี่ยลูรีอะไรใช่ไหมมีนตัวจ้าอะไรตัวเราด่าเราไม่ได้มาทุสันเนี่ยเนาะเมื่อสิ่งเหมือนเนี่ยลูรีเป็นเมื่อสิ่งมาเลยมันขยายอยู่เมื่อสิ่งเลยมันเข้ามันกู้ยาวไปเนี่ยอะไรใช่ไหมที่เล่นสว่างอันเนี่ย พยายามเล่าหนีไปดีๆในไล่เด็กเชิงเลยมาตุลุมยังเล่าหนีพยายามยังลาเร่ๆที่เชิงมาทุชาตัวน้าเป็นนี่เรื่องลุรีอะไรเว้ยน้าจ้าอะไรเด็ดเล่าตั้งเนี่ยตั้งนี่ก็จ้าอะไรอะไรนับตัวน้าบาลีอะไรอาอะไรอะไรสกับเบี้ยวอะไรเด็ดอะไรเชิงมาเนาะสกับมาเบี้ยวดัดเด็ดส่งอันนี่เด็กบุกว่าเลยอะไรเชิงมาสกับเบี้ยวเลย นั่นมันง่ายกว่าข้ากงนี่เรื่องเลยข้าสั่งตัวอันตรายเนาะข้าสั่งชีเราดีคนนี่เรื่องเล็กดีกองนี่เรื่องลูกอะไรไอ้เจ้ามันเพี้ยงตัวอันตรายออโตเมติเพี้ยงตัวทุชาร์เรชัดเพี้ยงตัวนั่นมันเช่ากันหรอชีเราส่งตรงส่งตรงเช่นนี่เรื่องบุกุรีเลยเพี้ยงยมมันมาตัวละไหนเนี่ยชีเราเก่งยากตัวเลย ลูรีก็ช่วงนั่งทานเนี่ยเท่านี้อารมณ์เลยอะไรใช่ไหมเปลี่ยนไปอารมณ์ลดตัวอะไรหรือเปล่าดูสิบางตัวเนี่ยเราขาดไอ้เจ้าเท่านี้เนี่ยก็ลดตัวไอ้เจ้ามันลดก่อนฮะแต่เรื่องการวูอเมริกามีเจ้าเด่นเนี่ยปีนเนี่ยนี่เนี่ยวิสิงเงี้ยมีเจ้าเลยอะไรใช่ไหมโอ้คะแนนยังตัวอะไร พอมาบีบวันเลี้ยงเสร็จมีเปียดตลอดเลยโอ้คะแนนอะไรเฉยเลยยังยิ่งเลย
no? Nyai doare, ele. Ngapian ni le, cek dari hal le, eri cek ma. Salam muda itu aru, saje naru sura seiliha. Ada api doare, eri cek ni ba. Nama kuwa, nama desa jero. Dari sana ya le, dekono kau, ane yang berjuwu le. Oh, cendiri cari ane. Jangan dari sana itu tak cipta saham itu melabur eri cima. Nama dasar juga. Lunari ni makan luri ha. Eri cima yoga ni kumpia kunya. Tu caca liri ha. Nama seni jaro. Luri cinya ha. Ayangan madere luri eri cinya jaro. Muli dia ni dia kenlu minlu le. Sekarang beri piao kunya. Kenlu minlu sekarang piao naja. Nama desa tuanjalo, Euro masih le, Mianiga, wamya wanda hilai jalan, seni ale olai jalan, eri cima. Nama selia seni ale ol. Nama sengaga luri mati mukhene, payen nano masih dalu, loka masih le duri hariha, alu alu milahle. Kuki seno ada, tiada sah de tenye teni mana. Tu cara ceria di lupa cedat. Eh, arah ni mengaku nama dasar cama, luri wode, lewo dance ariga, adang niri mila le, payare adang niri mila le. Nama saya konjaro ayamnya nari beji lai jila, lenlen cenyem cenyem, kau len ni le. Nama dasar siaga. Di sini mah lenyai menewu, lebi lenyai le, kalau kau on lenyai le lah, le le tay biro, ini macam macam sini. Nama desa gojaro baroso, akha mahu bene, akha mahu hulu sura, tuah. Waktu lagi jadi ni mah moya di jauh mahu, nanti jauh akha melu biora, moya orang ni ada yohani bibo, aku lewe. Moya di juara mabu spring, yadi le kuah. Waktu lalu jadi yang ni kah moya di jauh mahu. Lepas yang aja mah moya di jauh. Enak jauh kame mulu kuah. Lalu ni jah juara kame mube. Moya di mian di ke juara. Eri kame mule juara ere cici mama gu juara itu. Nama ni sega. Miji jaya ni biro seni seni di pantai lade. Nama ni sega ro. Di hari cima, kedih apa? Enggak pepepe. Kau ingin pian enggak bersihure alu nyewa biro, nani cara? Nama nasi ni kan mieri, si sen ni kan mieri. Hari cini mah kait dan tang dua, pemah masiro kan mieri jatuh. Nasi tungjaro. Emang nama ngamare sura penlejiri kalle, hari cima cuda re, cuni re, piangle buri u, popja. Nasa lejaro, ye aini hudamya, cawe ni sira ye aini hudamya, cawan ni hati piangle puen kongjale. Nasa ngajaro, kumban ye ban ni aloha paman dmiya hari ni kumpuen. Tapi ni kan, tukwa ban ni le pun ni, no? Tapi ni ya, pensi dia ni biru pan ni pun ni, tukah dia ni pan ni pun ni, nasi caw nasi kong alu. Kalau nasi si caro, nuebi ni kan le pan ni pun lah ni, nasi ko, tukai ni kan ni biru ni pamu ni cula ni. Eh, kau ni ko maji lai lu sih ni, kau ni mah. Pani puen biro, pani sweet hadal lupe, pamweni bini yare. Tongse charo, kongi ha, pani puen. Tongse di charo, pamuri yuha cha la re. Tongse ni charo, kongi yanga ta ya re, turiya na ni cha ya re. Daga, emdan tu cha re, tongse nam yodo, atende me jiri. Di wajah lagi pialang tani kare cima, si polare surago, mahaburuin jangan mah, tegarani cobi lo, ye cara sih, no? Mami yang pachi, mahaburuin mau pachi. Ero, tari kare cima,
ทุชาเรพเชสินจีรีพิบอลลังเอเรสุราห์มาตาจาบุบเอเรลูพยาลองเลยฮะมีเกี่ยววันนี้ตระหนักข้าพิโรกสุลาวีนีมานับกุลาลุยเซลาลุยกสุลาวีจาโรพวาร์บนั่นสักคนนี่อายุยาวเด็กข้าจารทุชาเรพเชเปียดกูปอลามยาแต่ตอนนั้นสักคนนี้จะดอดร้านเนี่ยเลสซปีนั่นเอามาพี่ยังยี่กันนี่บีโร่ซีเจโอซารีลูซีเจคันซาเซโบซีมันเบธาเอ็มดามาชนะของซีมันเบธาละเอริกเกอร์ก็ดูดายด่าไลพยาลองลีนิวสันนัมจัตตาต้องส่งสาวทารีสาวยาดีด้วยนุยนุยทุเรศีอ๋อสีมันสาวลูกทารีนุยยาดีด้วยจาระคุกเกลือเอียกอนิบารีมาปอดีรอดูฮะนุยยาดีด้วยจาระดูฮะเอี่ยมยาอังสุบีรอจีกันนี่เนี่ยอาบอมาลูอาเดียขามาที่สีบันนี่เนี่ยปารีเนี่ยลูกบีรอสาวทารีนุยยาดีด้วยโมยาดีด้วยมาเลยอบูเอี่ยมยามยาดาราฉันยันตาดันเดียอันนั้นส่งโมยาดีเนี่ยติดดอเทนับยาดาสาวเนี่ยสาวทาราฉันยันตาดาที่พยานเราเลยฮะตุเอี่ยมันเนี่ยตุคุมาลาตุดามามยาสอบยาตุคนไอ้ทุบบีโรฮอกันราชีเองาลูกวันนี้ดวงอ่ะลมเอตัดเด็ดตาดานี่แกอะไรเนี่ยงารุเอ็มาโซโลชินตะชาเองอะอลุตมะริโอเอริเคกะทะเมนจุยเดะกะบาเนจุยรอซุสะกวยทะเมนเนะปุ้งยิเฮเมจุยเดะเตะงะอะเฟเอ็มาจะรอเอริโลมะฮอกพูเตะตะลีธัมบอกซวนจุยเดะตะลีธัมบอกทะเมนโกจุยดาเตะดาพะยาลองตุกไรเปียวเดะสะกาเนาะปิรอตุณีพุสันนันปัตตะ3ซองซอกลุปิรอตุหาฉันยันตาลาหนีเกยอะไรสุดเลยเจ้านี่ทบบอกเปล่าทุกขุมาลาตุฏฐานสุราชีเลยเองก็ตรานี่เกยเอรลูฉันยันตาลาหนีอะไรไม่รู้เช่นเดียวกันยาวละแต่ตอนนั้นสักคนนี้ยาวเด็กค่ะเส้นสัญญาณนี่สิละทุกชาติเด็กพิเศษนี่ด้วยปีโรสิ่งวันจามูรีสุวาจุวิญญาณตัวเด็กขามาตัวด้วยเลยนอกจากตัวน่าด้วยเลยตัวเด็ดด้วยเลยนอกสมัยยังด้วยเลยสนไม่จีเลวาลูกขอรับว่าเอรินไม่จีเลวาเลล่าเลล่าชาบีรมาด้วยละเราด้วยเลยสุราพยาลองอ่ะที่นายงานยานาดีกันเราวิบันเนี่ยเราที่เกิดจากเนี่ยประเดี๋ยวพี่เราพยาลองฮะลูโอมันมีบูบูละลูนาโกมันมีบูบูละลูเดโกมันมีบูบูละตุสวยดีมีหรือเดียวดูลูนาดีมีชีไหนบูละคุกเกมาสุโรพูดีพารินันนิลุชินลูโอเล่มีบูละไปเนาะคุกเกการอบีนะเซยงแต่ลูนาดีเล่มีอะไรลูเดรีสุรารอบีเอร์พยานลองเลยอ่ะอันนั้นนั่นเสกคนนี้ที่อ่ะนั่นเสกอันนั้นเสกจ่อต้องเสกนิวาที่อ่ะลูโอลาลูเดลูนาลูนาลูเดมันมีบูสุระมันจะไหนบูลูนั่งงานก็วิบันเนี่ยลูจะลูวิบันพระเจ้ามาพิจารณาลูสุระจาระตัวตัวนั้นไม่เนี่ยพระลองลีดอทว่าเมื่อสุระปูนารีหอยตีลูตุตาเย่มีกุญชีมาโอโอเมนเดียวมาไม่ได้เสียตุสีมันทาราชีเลยปอนะเนาะไปยังคิดสุรลุลุยามาไปด่าหรอเปล่าลุยาโอเรลุเรียวมาถ้าพี่สุเรียมอยู่เรก้าฟูจีฟ้าจีดีโตโบขามาบ่อาราสุดีชาลีเนาะสุเรียมอยู่เรก้าฟูจีฟ้าจีดีโตโบชาลาพยาลองเลยมีงูเอร์ตุรุคิการอเนจัตไทยญาราดีกาโอ้อภิเญญทั่วไปတော့ตั้วละเหลาชาหมู่นี่ได้มีสิบอินตันมาฉันญันตตาฤาสรพระอรหันต์นี่โอ้ตุหาต
tu ni bu de, kawali tu ku panzen betahle, pandi betahle, ni thamyo tu ku sile. Eri tu de, tija kawali pse biro, lunge luye de ne betu apio ni lah, poji de, poji de, tu mingu ne ma yam lah. Suri miu de ya si kong si dole eri cai ma yam lah. Luna sorale ma mibu, di lu ma pshin nai mu lu ro pio lu miyahu, eni ya tong dan sen la ya. Dua, tapi yang membiarkan, anu roda menaruh dah, ayuh ayau di tiang, teman bayar ada sama dia, tu dia baru se, teman sahaja itu, teman sahaja lu biar lagi dah ne, syukur terima teman ni terbi dah, ni teman bayar sejarah tu, syukur terima jarah lu tu dia, no, ada laut tiang, oh, mesti yang thalu jarah se, eri kaya di Chattang Sari ye, Mien Gwe Ma. Di, Akong Nungu Mien Nai Zwa Ma Si Chao. Nano Re Ma, Tomo, Atayin Wai Ne Ma, Ti Cha Kapha Dekhu Re Ma Ve, Thru Yati Ni Cha Ra. Akong Khe Mien Si Ne Chi Biro Ma, Pshin Nai Mu Lu Pyo Lu Ro Ma Ya Hu Po, no? Pshin Nai Mu Lu Pyo Lu Ma Ya Hu. Ero Pya Lang Le Ya, Eri tu omien ne kama. Turu ne matu re omien yautwa ni re pogo omien lai de kaja ra. Papilu di lupse ni ya ta leh sura tu meira. Mebi ro, ngaru leh ta neja oya oma sura di wen la re. Di iti ga leh, di lu ta kha mien ma, di iti miwa leh pse nai na li. Kumya si au yoni pse chuma pse ma. Kukhi luri, luri swamye nira, yo nira. Yo nira, bahama pshu, walu pshu ni. Piyalao, sabim yuli ta chaumye no. Ngakao no sabim yuli yao kongmi swamye no. Chet, wadu ni, chui pya pya tua pira, tangwe gari pshu ta. Takao no pshu le, tangwe gari pshu jima pshu ta kuha. No? Mabshu puli. Pahalo ro sabim yuwa yo nira. โยตัวเองอะเราไม่เชื่อผู้ถ้าเดี๋ยวจะเลยทุกสายนับเชื่อมาเออเราพยายามลองฮะลูกเรียนยังไงจะสอนเราเชื่อต้องวิ่งเชื่อผู้ไม่ใช่ไหนเนาะแต่จะวัดดูมีน่าฮะประมาณสองใจมีน่าเชื่อลูน่ามีน่าเลยประมาณสองใจลูเดียมีบุระเลยประมาณสองใจมีอะไรจะเนี่ยดูสิทธิ์มาสวยตัวพับพิลูกโอยาระเลย พับพิลูน่าอะไรพับพิลูตีอะไรสุดเลยตัวเองเขาเนี่ยมาเยาะโอ้ยน่าจะตีจริงสุดเลยปอดีมาสิกัดต้องรู้ชาวชาวมูรีพิลล่ะน้าสาวมีอะไรเดี๋ยวจะหันจ้าล่ะที่โอ้ยน่าจะตีจริงนี่เลือกเอาตัวหลังสินจะคุ้มมาเจนจะโยกอัตโนมัติสุดเลยอดีตยาลูที่ยังว่าอีจะมาเวลู สุดเลยสุขยาเชียงยาบีนั่นสักคนนี่นั่นสักคนนี่อายุเอ็มมาอะคุณรู้ว่าสุราบีนี่ตั้งของยังยาวเด็กเชียงจานะแต่ยังอารมณ์ชีวิตอยู่จ้าละอ๋อมีอุดมีจุรียาอ๋อมีอุดมีเรื่อยชีวิตคนรู้พยายามเอาผิดไปอยู่จ้าละที่เราไม่ได้สุราการะคนรู้อ๋อมีอุดมีเรื่อยชีวิต อเมียวตาเดียวว่ามาบ่าวอเมียวตาไม่ได้จีบพี่เบี้ยวเลยเอ้ยเส้นยืนนี่เลยปกติอ่ะพี่เบี้ยวอะไรได้เส้นเวลาบุพี่เบี้ยวนี่เลยจ้าเลยมาเล็บบีโร่เนี่ยยังอันเล็บบีโร่มาจ้างเงี้ยเอ็บเบี้ยวตัวเลยพี่เอาลองเลยเอ็บเบี้ยวตัวบีสุดเลยใช่ไหมพี่เบี้ยวเลยปกติอ่ะเลยเดียวเดียวยังยังเก็บพี่เบี้ยวอารมณ์หันยาเลยจ้าจะบีดูโร่เลยไหม ก็วิ่งโน้ลายทับบีพี่เบี้ยวโบสุดเลยอันนี้ทับอยู่เนี่ยตัวเราเลี้ยงยองยองเนี่ยเอเลจาระโบสุดเป็นเสพแต่ยืนโน้ลหัวท่าสาวๆเอเบี้ยวตัวเราญาติกองเจอเลยกันจะท่าจีท่าจีเลยเด็กก็ข้อข้อเนี่ยลูกนี่อะไรอะไรป่าไหมเนาะภาษาการนี่แต่ยืนจ้าหนี้อะไรอะไรป่ากูอยู่กับอะไรกูมีหน้าบ่ไอ้หมอจ้าหนี้เลยใช่ไหมจีเป็นสุดเลยใช่ตัวเสพได้ไหม
ตั้งแต่เนี่ยจะติดใจว่ามาเราเนี่ยพิจารณาดูสิเทมาตัวเทมอาศัยกับเทนตัวนะเนาะเทนตัวเราดูสิเทมาที่บอกว่าอย่าโยนทัศน์เนี่ยสิที่ชัดชิดเลยสมเชื่อเลยวิโรมีอะไรท่อนทาร์สโรพยายามในมีท่อนทาร์สิมีท่อนทาร์เอี่ยงอันนี้ท่าวิโรแต่ข้าพเจ้าจะเลยเดินข้าจะพยายามเราเนี่ยเรื่องขันยับเปลี่ยนแปลง แต่ก้าวหนึ่งก็ข้างซ้ายวิโรเอ็งนี่แหละก้าวเดียวใช่ไหมคอยยันลายไหมก็ประตูร้องสอมองซานาสุดเลยอเมริกาไอ้ว่าเอ็งพี่อาร์ลองว่าแต่ก้าวกันนี่ช่วยไม่รู้จีไรดอกดูเดียวมีเนาะถ้าประตูเล่ลูกไม่ไรดอกซานาบาสว่าเอซานาเมียนดาสโลชินตัวกันกับเมียนหัวตัวกันไรยังอาศัยรอมเมียนหัวตัวกันจีส กันนะสันนะมากะตัวไม่ได้ตัวบีโรเอาเสียยังเด็กเขาเที่ยงยังเขาสวดทบสวดทบบีโรสีโลยาองค์การจุริตเพียรเราอะไรไล่ตัวบีเอที่นี่เดียวเดียวไอ้เนี่ยเราเส้นยึดปอนะนั่นนี่เราเส้นยึดตัวทบแม่สบีมีนสีบีโรตัวทบตัวละมีนสีบีโรสันนะอ่ะพอ เอเรลูดอทเทอร์ตัวละฮาเลเว่วาสุลาวินีญาจิมาบาร์เรคุลูวาสุลาวินีญาจิมาดอทเทอร์ไลด์อ๋อไอ้ดอทเทอร์ฮาเลคุลูวาสุลาวินีญาจิทัตตัวถ้าพิเศษจะคุณเดี๋ยวสักจะเรียนฮอร์เรสุราโรมีอาตีเยสอบยาต้องแสดงงานในพิยาพิบีเลเช่ปุระกิยา มหาบริจิตามาลิเซกุญญาลิเซกุญญาลิเซกุญญาในทางบีเรนเอาวาสุลาสังไงนี่เรามาอิทธิปิตนาเบกปิสาวกิริที่อาหกุทธะตัวเลยวาสุลาวินีญาณีชาวเดชเชมาปิสาวกิรีเนี่ยด้วยปีรมาเนมวิงเงลีมา ทวีสัจจะเดียวสามีดขอเลยอ๋อทวีสัจจะเดียวพี่วัวขอทาราชีเลยบอกเอริลูทวีสัจจะเดียวขอรหัสเลยเว้ยว่าสุลาวินีญาเว้ยทุชาเร่พิพิจตะคูพิพิจเข้พยายามบอกว่าโอ้นั่นคือจระเข้พยายามเชื่อคนว่ามีอดีตว่าสุยามะเช่น ทุกชาติพิเศษจริงๆคือพระเชลาร์องค์นั้นสอนราชจูมิวมาราชจูตเทศราชีเบบาดามะมะโกเกวุตัวเบบาดามะโกมะโกเกวุคุกิลุสเวนะบาดามะบาดามะบางโกมะโกเกวุ แต่ยันตัวดูว่าเยชูยังไปดีตาบีโรเยชูแล้วสอตัวด่าท่านเลยไปดีมาลาบีโรติดตรงตรงนี้นี่แหละเนี่ยอะไรติดตรงกูบาดิบาเลสระตีอ๋อภาษาเลนเนี่ยเข้าบีโรจีเรียกเอเมดันตามโมชีเรสันกุนเนตตรงนี้เพี้ยนย้อนหลังเรสันกุนเนตตรงนี้ ไอ้สันกุลเนี่ยตรงนี้ด้วยอะไรเด็กข้าจารย์ง่ายมาสันกุลีมีอะไรสิเด็กบอกแต่แกเหรอแต่มาตั้งใจสิเด็กตุสิเดมาบาบอโรสราชโยมิวสุราบาดายิ่งมาเรื่องลมยาเลยพยายามมาพูดเองอะไรบาดายที่เขาพิจารณาเรื่องปกติลมยาฟิลโซฟารีเจสัยยะยะมากระทำได้ไหมพยายามลองดูมาโอ้ฮิโมดาที่ ตากูเองนู้ยที่ตากันนี่บีกบิลโอกันนี่บีโรราชโยมิวลาบีที่อาชาเรศราชีบอกเราฟิโลโซฟารีมีอะไรเสร็จสอดีมาลาบีเราเล่าทันเลยอดีมาลาบีอาชาเราเดียเจนโอ้ยจีอะไรกันเอร์ราชโยมิวมาฟิโลโซฟารีด้วยความมารียูซาร์เอเมดามามีอะไรบ้างมีอะไรแต่ช่วงนี้ ตั้งแต่เจนเซนีปอมโมยอพชีบีโรตุรุโกตุรุตุโกชีเรตุรุโกตุรุยานาจีริพเชนีบีพยาพเชนีบีโรจอญาบีโร
Kukwe sika de pukuri ne, tibi bie da de ne. Emda ma, pada yi ma, hobyo bi, tetem yam ye chi, tunga ni de che ngon. Raza jo de te ha, beba da ma, se mwen za wu. Todo, sanigun ni do ni yare ka ja, sanigun ni ko. Puse ma, de mi ro, tabi. Tabi pong san, kwa chi. Sanigun tabi, lo lai de. แล้วปีเนี่ยอาจารย์เอาไอ้สบายกูชินะแท้วะลุงนี่เสร็จๆเสร็จปีแล้ววะลุงมาอะไรสบายกูฉိတ်ตาสันนิกุตะไบจีกูฉိတ်ตาตัวจ้อญาเลยอาจารย์โยมเนี่ยมาอะไรงาเลยยะหันนาตูเลยยะหันนางาเลยตะโกษิญตูเลยตะโกษิญเนี่ยบาตาเยตะมาดิ โกกวยอ่ะมันไม่ได้อ้ายတော့วะลุงนี่ฉိတ်พี่ตองช้องเสร็จแล้วมีเนี่ยยัดมาฉိတ်ตาได้หอดิตะไบกูก้องเงินอันนี้ตั้วพี่อยู่ในเนี่ยปกกูไอ้ปกกูงาโกกวยไปป้องไอ้บาตากูงาอยู่มั้ยไอ้บาตาวินขึ้นมั้ยสุบิ๊ดจีญญาไล่ตาจีญญาไล่ยอตะเถิ่งตั้วๆพี่တော့ที่ อายุวาระမျိုးစုံရှိကြတဲ့ဘာသာရေးခေါင်းဆောင်တွေကလူလွတ်ပြီးတော့အဲ့လိုမလုံးတဲ့အကြောင်းသူတို့ကိုလှူတဲ့အကြောင်းသူတို့ဟာတကယ်ရဟန္တာဖြစ်တဲ့အကြောင်းနေပြောပြီးတော့စီယုံညာဘယ်လိုစီယုံစီယုံရာဇဂျိုတထေကမလိုက်တာသူကျင်ညာထားတဲ့အတိုင်လုံနိုင်ရင်လုံမလုံနိုင်ရင်လာမဖြစ်နဲ့ပေါ့မရဘူးဘယ်သူမှလက်မခံအဲ့တော့ကျင်ညာထားတဲ့ရက်ကလည်းတပတ်လောက်ရှိသွားပြီ ยานาโซပြီးတော့ကောင်းငင်ကနေတက်ပြီးတော့ယူတဲ့ပုံကလည်းတရားမှမရှိဘူးเนาะတရားမှမရှိတော့အရက်ဝိုင်းမှာအရက်သမားတွေကအရက်တောက်ရင်ဘာပြောကြတော့ဆိုရေးကွာသူကလည်းယန္တာငါလည်းယန္တာယန္တာတွေတားပေါ်တာအခုမှယန္တာမရှိမှန်တို့သိရအကုန်လုံးဟုတ်လားအလကားတွေကြီးပဲအကုန်လုံးဘယ်သူမှယန္တာမဟုတ်ဘူးဘယ်သူမှတကူမရှိဘူး คนเนี่ยเจญญาท่าได้ตะบี้บะดุมาไม่อยู่เตวดีไรตันล้ําเนาะตรุไม่แก่หมู่เปลี่ยนနိုင်มาล่ะบะลุว่าไม่อยู่နိုင်มาวุอะละกาเล้งญาณีดาริบาลุอะยะไว้เปล่าดาโหชิมอกกะลังกาซ้องกันยินจ้าล่ะจ้าล่ะได้อาการจ้ะรอตูก็เล่ตะโกษิญเลยだใบตูโกไรน้อไม่อยู่ศีลเป่งน้อล่ะบาราตรอซาโอตั้วซี้ยงเนี่ยโกรอได้ลูเรียดิโลเปาะกုံมีดิ อะไรပြောတဲ့စကားကတပီးတော့တို့ကထိခိုက်နေပြီကိုရောလုံးမလားเนาะဒီတပိတ်သွားอยู่ပါလားကိုရောဆိုတော့ရှင်ပိန်တော်လာကောင်းပြီလို့ဆိုပြီးတော့ဆံပိန်ရင်ဝင်စားလိုက်တယ်သူကဆံပိန်ရင်ဝင်စားပြီးတော့အဲ့ဒီဒါစကြိုမြို့ဆိုတာကြောက်တုံးကြောက်ခဲတွေရတယ်အလွန်များတယ်အလွန်ကြဲပြန့်တဲ့သုံးငါးဦးလောက်အတိုင်းတာကြီးမားတဲ့ကြောက်တုံးကြီးတစ်ခု တကူတော်နဲ့မယူသွားတယ်။ရာဇယုံမြို့ရဲ့အကျယ်ဝန်းကလည်းသုံးငါးဘုံပဲရှိတယ်။အဲ့ဒီမှာကြောက်တုံးကြီးနဲ့အပေါ်ကနေပြီးတော့လှက်ပတ်လိုက်တဲ့အခါရာဇယုံမြို့ပေါ်မှာကြောက်တုံးကြီးဖုံးထားတယ်လို့ဖြစ်တယ်။ဒါကသူကဘာလို့စိုက်ကိုသုံးတာ။လူတွေစိတ်ဝင်စားလာအောင်လုပ်ပြလိုက်တာလေ။အကယ်၍သာကောင်းငင်ကသူပြန်သွားပြီးယူလိုက်မယ်ဆိုလူတိုင်းသိကြမှာသိပါလေ။ အခုတော့လဲနေလေအောင်မြင်းဆောင်မကြာ။ဟာမြို့ပေါ်မှာကြောက်တုံးကြီးပြန်လာတဲ့တယ်။ကြောက်တုံးကြီးပြုတ်ကြရင်တော့အားလုံးသေးကြမှာဆိုကြောက်တယ်လေလူတွေက။အားလုံးအုံအုံကြက်ကြက်အုံအုံကြက်ကြက်တမျိုးလုံးဟာအိတ်နေတဲ့လူတော်မရှိတော့ဘူး။အကုန်လုံးဟာကောင်းငင်မော့ချီနေကြတဲ့အချိန်ဖြစ်တယ်။ဒါစိတ်ဝင်စားအောင်ရင်ဖန်နှီးလိုက်တာခုခေတ်ပြောရင်တော့စိုက်ကိုသုံးနေပေါ့နော်။အနှိုးဆိုရင်မတိလိုက်ကြတာတွ
chọc đâu nhi tụi miêu bò mà quế này ra lại đuôi lại họ con luôn chọc lên để giáp xịt thì để chèn lên vào xem bên nó là cả chọc đâu nhi chuyên bị rồi tụi bồng liu bia ai đi chợ ha ha u bên nó là gì vậy hôm mà xem bây giờ chọc đâu nhi lúc mà cha lại vào này thì bị rồi u bồng bia bia u chỉ đó vào này mà xem bên nó là cả ai mà
tu tu cố đây về hè đi mai u là để cháu đâu nhiều tu niệm biếng bố lại được biếng bố bì bì sờ rồi mà con nào tự thế em mà chạy thà đấy san ngư tu bị na cho đó rồi mà tự thế à tu cố đây nhà vi công nghệ cho đó ai đi chờ rồi mà xem nhà em mà cho bà so bì rồi san ngư tu bị thế so ni bà đi thế bì rồi lưu la lưu bì rồi tu gọi là bồ ra bà đã biết khai yếm mà bỏ đi ai đi chăng san lang á ai đó nhiều thế mà mất đuôi lại ở đây lưu đi à lại nhà chỉ cho đây toàn đi đây thành không đi đây lưu rồi bà rồi đam nhiều đi xin mà bỏ nó khi chuyện đi đây lưu đi rồi mất đuôi lại à ô ô đang lên đam nhiều luôn biểu đi ra là xin bây nó là trong biển toa thì chỉ ông lưu đi à biểu mà sống một chuyện mất đuôi lại ở đây lưu đi à nấu ăn đi thì khó lại là đuôi đây lưu đi à lại nấu ra thật chi chén này đi đi khu bia vào đi khu bia vào này lại là về thì giàu đó rồi sau khi luôn trong thì ông giàu là lưu đi à ông này nấu cả ba là rồi nhớ so với anh này tuổi nhớ su ra nhà nằm chạy phu lì mà chạy đâu ba đâu chả là lấy lưu đi đâu ông này số số đó nhà này sau đấy sau này cứ tới bây giờ xin bây nó là có người mà chết bị rồi đi khu bia bị chịu đấy cả mà chỉ lấy ra được lưu điều, chỉ lấy ra được lưu điều, nó gọi là cái khâu lại là ví dụ, bia vào ông bia vào ông này, nó gọi là chỉ bị chen này lưu điều lại này để cho phía sau đó. Nếu so với xem bên nó là khó ví dụ, biết tìm máu mẹ bị, ai đi sang cái thứ bảy cũ, xây mà mà khoe ví dụ, nhà này, tuổi ví dụ, miếng lông quen này, miếng xem gì, tông chả khai này ví dụ, thì thứ bảy miếu nấu thêm mà tông nhà bu ví dụ. Bây giờ mà đã cố mà bây giờ vô số là sĩ quan chết thâu lại. Bảo lúc đã cố mà bây giờ ra rồi ông nói sao? Nhớ sao bây giờ vậy? Chỉ về chắc là bà lấy nó rồi. Lưu đi bây giờ, lưu đi của thiên chí ông lâu bị đó, sĩ ông này nì của nhớ sao bây giờ, cao này lưu mưu sao? Thế cái cô ná lệ bà lệ bây giờ, ở đây nhàn bê bì sông mà rồi, anh đưa ta đi bà đi hà rìa, đã khu về bây giờ lại khăn. Thế cô bia sĩ ông nà đi gà, bà đi phía là nà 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 đi nhà mẹ bây giờ mẹ, ta cho một đặc khu đông miêu gì đấy, đặc miêu à, khu lô miêu siêu mua bia, đặc khu đi miêu miêu lốp bia, ai đi ba đi hà đi à lô khỏi, ai làm miêu mà lâu à khu đấy, à đi thì na ba đi hà đi à, mẹ ba đi truy nè ra về, con à đi là rồi ba đi chán nè ra về, khu ba đi béo, ba đi say cú nè đấy, sau đó đặc béo đấy, tụi mía say cú phát đấy. Tụi mình sẽ có khó này nè, ở đám yếu nè lê, mà sĩ yếu nhà vũ đấy. Bà nè sĩ yếu à mà, ế tí lù mà nè, tí lù nè, thả rì mà đuôi nè, thả hù đuôi. Tí lù nà lông mà đuôi nè, tí lù nà lông đuôi. À gu tù sù ra xào hà rè, gu tù sù ra lâu hà rè sù rè. Sô mà tôn tên chất đi thả lâu hà mê lù, nhá sà phía sô mà rù, nó. Ế rì lù, tí khá bồ lê biên nhà lại thả. Rà sà chô miêu tâm yếu lông lê, tí cháu nì con lông. Cô lý trí chọc chất toàn. Thế cô bia ra ông nhá xóa bia ngà ta bó mẹ chá vũ xin bình đó là ngọc khả nhá đấy sô ra hạ sạc. Xin bình đó là ngọc khả nhá đấy. Thế vì thì thế cô mẹ bia vũ nhá xóa bia ta mẹ đấy sô ra đi ô. Chá rõ bà dù đi chá tòa rộng sô rõ. Khô Pura nà gà tà bà rô mẹ gà lì gà tà lá rô hàn sông bàn sông nì gông chá tòa rè khá chá rõ. Tôi nói, quả rạp giảm sáng nhà, chi bà là, ngã rú gái, ế ra cháu mập giả ra. Lưu sô ra là, nó, ngã rú gái, đi lưu phim mà sô lô phù mập giả. Thì, ế đi cô rô, ạ kê mập bà ra, giáng gó nó mà yếu thuê đi, mập bà ra, mập lây mà ra. Đi lưu phim mà sô lô ngã rú gái mập giả. Thì đi cô sô ra, tất lọc lê nè bia ra, mô phù bó. Chứ giáng gó nó mà, tôi là tính khá bộ bia nhà lại đẹp xuyên nó. Thì sĩ gái nhì chá lại bì xoay nó, thú quá rồi hàn chá ra phải quá. Tụ nè tạc hô bì ảnh mẹ xoay vì đó thú, bà rạp chá. Tụ quá lê, tụ tạc hô bè rõ mà bì ảnh mà mô, mà bì ảnh vô xoay tụ xấu mà bè. Xoay vì đó,
อันนั้นจุดฐานเนาะจุดอะไรจ้ะจุดอะไรไปแล้วเอราส่วนอารมณ์ยังอารมณ์มาเนี่ยจะกบยังไงที่ตะเบิลลูสุกนุ่มอยู่อารมณ์ตั้งบุ๋มสีเดียบสีอยู่วิโรจะกบยังไงมีอารมณ์ลบผู้ยังอารมณ์มาเนี่ยจะกบยังยังไม่ส่วนอารมณ์ยังไงอารมณ์สั่งยังดีกบยังไงธรรมะสั่งยังดีไอ้มันอารมณ์กบยังไม่ส่วนเลวละจ้าบาลี ไอ้ริสกางก์เจ้าลองเจ้าลองเนี่ยเบทีเอาเยาว์ลาลงโซเป็นวิธารามิญีเนี่ยนั่นเราที่เอาเยาว์ลาเยาว์ลาเราเป็นวิธารามิญีตัวเดียวกันโซเสบูระพ่อเสบูระยศพยาเด็กผมมาพยาบุลุพิญญาไล่เดชโซเขาตลาดโซพยาสิตุลาบีโรมีร์เสบยาเด็กผมมาพยาบุลุพิญญาเดชโซเขาตลาดเขาเดเอร่าหูเพื่อนเอาอยู่บีโรว่าวาราดิพิชังกมี เสียบยาเนี่ยเด็กผมยังไม่รู้เปียวมันอีเอร่าไปรู้ลงมันรู้ฮะตุรุปยังอะไรเปียวไม่บอกนะตุรุปยังอะไรเปียวอ๋อเสียบยาก็มาเปียวอาวุลุตุมยาเรียดดาวิโรเสียบยาโกรันเปียวอย่างเต็นโตว่ามันลาบเนาะเต็นโตว่ามันลาบเนาะยศพยาเสียสิ่งลี้เสียบยาเสียบยาแต่กามินีเตียอุยนสีเดมอลาเนี่ยสีบัน เอเดียดีตีตีบีแม่แม่นี่แหละใช่ไหมสิเดียดีก็ดูว่ามันคุยอะไรหรืออุ้ยเท่าเดิมมาละเท่าเดิมแต่พี่แต่ไม่ยิ่งอุ้ยเนี่ยตัวไหนข้าจะรู้แต่ไม่ยิ่งเดียดีคุยรอบพี่ถ้าจะวิโรหาไว้เดี๋ยววิโรจะใจดูคุยรู้ยากเอไอได้ไหมอาเปียเนี่ยถ้าเกิดไปดีจะเปียเนี่ยถ้างาเราใจดูพี่รู้ยาก เอเรลูเล่เป็นวิธารามิญีอุปยอะไรเดียวเป็นวิธารามิญีอ่ะเอริตเรงอุปชาอะไรเดียกันจะฮะโกโจเนฟีเนาะยังกอร์มาตุโกไรเด็กอุปยามันอุปยอะไรอาจารย์ใหญ่บีอาจารย์เท่าใจยังตุรุเอริอาจารย์เท่าเดียวมีสอบยังเป็นวิธารามิญีสาวเดชมียาเด็กอุปเปรอบยามเนาะเปรอบยามมาสุลีลาเราลงมาอับยาม คุณไม่อยากดูลีลาจอมไม่อยากว่าจะลาบีเนี่ยจะไม่อยากไม่พอแต่พี่เบี้ยมาอยากมาแล้วสิถ้าจะจูมาโมกุตาวที่เสือมาอยากสุดหรอคนอาหารสองปันสองตัวมาเรียกเลยเอ๊ยยังงอมาอยากไม่ใช่เนี่ยเป็นยาพี่เบี้ยเซ็งไล่บ่เซ็งคอยเต็มวัดที่เอาไล่ไม่พอตัวเลยเอ้อไล่ไม่ยังไม่สบายหรอว่ารับเชียงท่าจ้าฮะ เราสงสารลีลาเจ้าเนี่ยค่ะมั้ยยศพยังก็ท้าวที่มีสาธุเจ้าวันนี้ท้าวที่จ้าแต่กูชี้จริงเนี่ยลูเรียเลยเว้ยใจเว้ยกูเสวยสารุไล่ลาจาราลูเรียเอ็มบีโอบีเอ็มบีเนี่ยจะขาดเลยกงไล่จ้ากงลูกยาริเว้ยเอ็มดีที่กูพยายามไปเว้ยลาจีจ้าเออเวเนียพยายามมาเรื่องสงสารเนี่ยค่ะที่ที่เรียเราแม่นาดีจีเจสาวสาวบีโรไอ้ตัวเรากูพยายามแม่นาดีมาพยา สติชูปยามันเนี่ยดูเลยดูเอลูมันเนี่ยดีสาวเนี่ยยศวิญญาณเราเป็นมาปยามันเราสงฆ์เดียบเป็นอบยามเดียบเป็นอบยามมาสุดเด็ดที่เดียวจุดที่มีเราประสบในปีท้าวที่มีอุศิเดียบเป็นเนี่ยกงนกกงคกแต่เมื่อมาไม่จานกเป็นยาตัวปยามเดียบเป็นมันเดียบไอปยามตัวเองประสบในปีกงเชิญปิดเอริโร ยศพยาศิวยาเดียเป็นเนี่ยเป็นมาไม่ใช่หรอกอุตุภูมิยามาเดียเป็นเอาสุพรรณโลกใช่ไหมปู่เนี่ยเช่นตอนเราอยากลาเลยทุรุชาจะอะไรว่าจะลาบีนี่มันได้ไปมาพยายามส่งขันเนี่ยครับพี่นี่อุยเนี่ยมาที่เดียเป็นนี่จะปงดีลูกคนละบ่เนาะข้าเจเนียนี่วิโรจะได้เท่าทับจะปงดีจิตคือจะลงมาเจียนนี่ ว่าสุดแล้วสุดที่ดีเลยจันนี่สิ่งเดียวเลยไอ้ที่ดีที่จะลงมาจันนี่ละจันนี่เราที่อุ้ยกันได้สุดที่อุ้ยมัวไอ้ที่ที่เป็นไล่ไปเราชี้ยังไงไปเราไอ้ที่ตรงนี้ตัวด้วยละที่ดีเยอะเลยชี้เลยแต่เราเนี่ยจันน่ะเราจะคุยเราไปยันตัวเสร็จมันลุล่ะแล้วมาพยายามเนี่ยด้วยเลยก็จะอ๋อไปยันเสียงอาสุรลัดเราเราไปช้ามาบ้า พยายามดูแลกับบูดามุชิบาลเลยสิยศวิญญาณเตี้ยดีแล้วไรด่า
Any chima, yasapia, shana nao chido, shana naga, I de diu, yasapia, quabido gata. Quabi, any chima, candazo de we muale, the worry jar, we say te a genu chi. De di, quabido, yasapia gorai, pombi bido, de yasu, any canda de we mu you. Penny ama sila is of your kind. เตยสิมีวอแล้วจะไปแล้วมัสสะพยาก็เตยดีพุ่งไปปีแล้วเล็กโซไล่ได้ยีนเนี่ยไอ้เตยสิโหเลยล้างไล่ออกตะคาเนี่ยจี้มาเนี่ยอัญญ์จี้ถั่วลาไปแล้วโหๆๆเนี่ยเตยปัญญาอี้ผิดล่ะชัดๆนี่เนาะ ချက်ချင်းကြီးကြီးလာတော့ဘုရင်ကြီးကတရားပင်ကြီးပေါက်တယ်လဲကြားရောအဆောင်ချထားတာဒီမှာမခုတ်ရအောင်ဆိုဘုရင်အဆောင်ချလိုက်တယ်တရားပင်ကြီးကလည်းကြီးလာပြီးတော့ချက်ချင်းပဲအပင်ကြီးအကြီးကြီးဖြစ်ပြီးတော့တရားသီးသီးတဲ့ຢာသီးလောဖြစ်တဲ့အခါကျတော့အဲ့ဒီကဏ္ဍဆိုတဲ့တရားပင်ကြီးကအသီးတွေသီးလာအေးလူတကာအဲ့ဒီတရားပင်ကြီးသီးတဲ့အခါကျတရားသီးတွေစာကြရတယ်ပေါ့နော် စာကြပြီတရားစီတွေနဲ့ခုနကတရားပင်ခုတ်တဲ့ဒိဋ္ဌိတွေကိုပြောက်ကြတယ်ရှင်အဲ့ဒါလို့တရားပင်ပြန်ရသွားတဲ့အချိန်တကူကဘယ်လိုဖြစ်သွားတော့ဆိုမြတ်စွာဘုရားကဘာလို့လာပြီးနေကြတယ်ကိုပြမဲ့အချိန်လေးမှာတကူပြမဲ့နေမှာဘာဖြစ်လာတော့ဆိုတိန်နေရာရှင်းပြီးတော့နေရတာအပူလာအခုခေတ်မှဒီ โอ้อู้ซ้องหลัวปอกตาหมูไอ้ตรงนั้นแหละอู้ซ้องหลัวปอกไล่ตาปอกพี่แล้วปูไล่ตามันเปล่าเนี่ยတော့ไอ้ดุฐิฤทธิ์ชွေးเป็ดๆจะနေတယ်အချိန်လေးပါလေမုန်တိုင်းတိုက်တာမန္တတ်ဒီအကုန်ပြက်လွဲ့เนาะชွေးတွေเนี่ยตันနေเนี่ยဖြစ်နေတယ်အချိန်မှာဖုန်เนี่ยသူတို့တကူလုံးကတ်အဲ့ဒါလို့ဒုက္ခတွေရောက်မန္တတ်ဒီအကုန်လွဲ့နေတဲ့အချိန်မှာစိတ်တွေညစ်ပြီးတော့အကုန်ပြေးကုန်တဲ့အချိန်လေးပါ ဘိုးရွာပြီးတော့မြတ်စွာဘုရားကကန္နာဆိုတဲ့တရားပင်ကြီးရဲ့နေရာမှာသတင်းသုံးရင်းကနေပြီးကောင်းကင်ယံမှာဒီဇင်ညာကြီးကိုဖန်ဆင်းပြီးတော့အရှိအောင်ဇင်ညာကြီးဖန်ဆင်းပြီးတော့ရှင်မီးအစုံတကိုးပြားတရားကိုပြတယ်မြတ်မပြေမှာခဏခဏကြားဘူးနေတယ်ထူးမခြားနာသတင်းတခြင်းဟာအဲ့ဒါကိုပြောတယ်နော်ထူးတယ် ရှင်နဲ့မီးနဲ့ဖြစ်ပေါ်လာတဲ့အချိန်ဟာမချနာဘူးအမှန်တမ်းကထူးဆန်းပေမဲ့လို့မချနာဘူးတကယ်တော့မြတ်စွာဘုရားကရေဖြစ်အောင်ကအာဘောကတိုင်းဝင်စားပြီးတော့ဖန်ဆင်းရတယ်မီးဖြစ်အောင်ကတေဇောကတိုင်းဝင်စားပြီးတော့ဖန်ဆင်းရတယ်ရှင်နဲ့မီးဟာတပြိုင်တည်းဖြစ်တာမဟုတ်ဘူးမိုးမင့်လို့ဆိုတဲ့အခိုက်အတန့်လေးတွေဟာကွာခြားတယ်သို့တော့အလွန်လင်းမြန်သည့်အတွက်ကြောင့်တပြိုင်တည်းလို့ကြီးတဲ့ပ
ไปบาร์เลยตามยาสับยาพวานี่ปัตเตเดที่เลี้ยงเจ้าเงินเนาะตอนนี้ข้าราเลยเววาสุลาบีนี่เวต่อเถิดฮาเลยวาสุลาบีนี่เวทำไมซะจัดยาฮอร์เลยที่วาสุลาบีนี่เวเชื่อพี่รอเชื่อพี่ส่งดูกบยาดีฮะพี่อาบีพี่อาบีเดสเอามายาสับยาตามเรื่องนั้นนับยิ่งจ้าตัวบีที่วิรมาดีฮะฮอบุสุราเลยเวตะกบยาเรนี่ฮะวาสุลาบีนี่เวเชื่อพาร์เลยถ้าจำว่านี่ดูนี่มีอะไรเช่นเดียบุรายพวานเนี่ยสัสนี่เนี่ยวาสุลาบีนี่ขาดไม่ยามายาสับยาเนี่ยปัตเตเดทุชามูริอายุบิวบีโรจินุยาเดปีดีโดมนาตาคุดูฮะเอ็มดามะก้อนยูชันนาริวปีไหนเนี่ยคุดูดูคุดูมีอะไรเช่นเดียสุเรจาววาสุลาบีนี่มัดเดียพี่พี่นายุมัดตาจาเรตุโรเซียมยาก้อนยูชันนาริพี่ว่าบีกุฎุติยาริมยาบยาองโจซาอัฐุไนยาบาสิกงติมิตาปวยอตัตวะมยาสวาภิยังกวาฉันทาจาบาสิตัตวะมยาสวา
Viyangwa Chanda Javazi Midayi Jam Tungapsham Jinjan Javazi Midayi Jam Tungapsham Jinjan Javazi Teshi Jamma Sichana Duya Sandapjivazi Teshi Jamma Sichana Duya Sandapjivazi Polanda Dukha Pingesa Midabhone Indu Dingama Manodara di Davi Dampawayan du Dukanaka Midabhone Indu Dingama Subambu Amidada who Yavu Bawing Wilamene Yavu Shayo Bonsoya Jinja Davi Dan Jime Odo Lozomyazwa Tadwadu Manodra di Mimyam Chusin, Eti Lindi, Yizin Pitin, Sinalodi Hudo, Ye, Ayi, Adrenai, Duka Bingada, Sentavra, Imya Chita, Daya, Puinlan, Chana, Duka, Dihudo, Kumodra, Javanodi, Polanda, Wanda, Shim, Yu, Womong, Luli, Chinu, Wejo, Fuguenya, Goni, Shivi, Duka Naga, Lee, All Lee, De, Yoshet, Timbian, Piti, Dihudo, Yananodi, Bawa yandu kong swamedwi jangla yuni cha vasi kong tati. Thank you.
Who's in the shower? Who's in the shower?